ই করতে কিতার লাগি? দেখিও, দেখিও, বুড়া ফুয়ার তাল দেখিও। বুড়া অই গেছি, মানষে বুড়ার দাম দেয়নি, বা দেয়নি কুনুকে বুড়ার দাম, বুড়া বুড়া করায়। তুমারে দাম কিলাখান দিত, সিধার ঘরর সিধা, হি? তুমারে 100 দিন যেন কইছি, তুমি যেন সিধা, মানুষরে বুঝাইতায় না। তুমি তো মানুষরে বুঝাইলাও গিয়া, তুমি যেন তার সিধা। এই মুরগা কার গো ইগু? যে সারুক, দেখলা নি? কিতা? আমার মাঝে ডিম দেয়নি কে? তুমারে দাম মানষে কিলাখান দিত, হি? ও কিতা কইলে সিধার ঘরর সিধা, মুরগায় কুনুদিন ডিম দিতে, তোর বাপর দত্তানে হুনছস নি রে, হ্যাঁ? তার সিধার ঘরর তার সিধা কুনানোর। ও হুনছইন, মাতর করে মাত হুনছইন, কি জাত মাত মাতরা। ও গো, মুরগে যদি ডিম দেয়, তে মুরগা ডিম দিত না কিতার লাগি? এই যে ডিম দেয় না, এগুলো খাবাস কিতার লাগি? আম্মা, হুনছইন নি আপনার ফুয়ার মাত, হে? কি জাত উল্টা পাল্টা মাত মাতরা? উল্টা পাল্টা মাতবো না নি? উল্টা পাল্টা মাতবো না নি? তার একশো আছে নিজ জাগা মতে। তার কোন থাকে? তুমার কল্লাত। কোন সাইডে দি গো? কিতা শুরু করলায়, হে? কিতা শুরু করলায় তুমি? শান্তি তাই না নি? এই বিয়াখলর ফুয়া। এই, ও কত তালাইতে? তুমি আমারে বিয়াখল করাইতে, মানষে তো বিয়াখল কইবো। মানষে তো আমারে সিধা কইবো। তুমি কিতা? তুমি কিতা? তেরা মিয়া। ও ভাই, তো শুন তো। আমার বায় চাও। অতদিন ধরি আমার ঘর করে, আমার ঘর, আমি কিতা? তোর জামাই রে তুই, আমি কিতা, আমি কিতা, তেরা। কিতা গো, মাইজি? কোন বেটির লগে লাগিস না, আমার কথা হুন। দেখো, বুদ্ধি দাও। বুদ্ধি দিতা? হ্যাঁ, বুদ্ধি দাও। বুদ্ধি দিয়া কিতা করতাম, তোর মাথাত থাকে নি? ও তো একটু পরে ভুলি যাইবা। হ্যাঁ? ইয়া আল্লাহ, ফাকনামি বেশি করিলা, জামাই চিনে না, ফাকনামি বেশি করিলা। তুমারে চিনে রে ভূত, ফাকনামি করে না, আমার কথা হুনো। তুমারে নু 100 দিন কইছি। কও। বারা গেলে এমন ভাব করিয়া থাকতা, যাতে মানষে দেখলে বুঝতো তুমি সবতা চিনো। ভাব তো করতাম পারতাম না গো মাই, মুখ দি দুই এখান কথা যদি কই, ওখান শিক্ষা কইতাম পারবো, ভাব ধরতাম পারতাম না আমি। আচ্ছা রে বাবা, মুখ দিও কইস মানষরে যে আমি সবতা জানি, সবতা চিনি, আমি আরুয়া না। আচ্ছা, ইখান কইতাম নি? তে কিতা কইতে? ইয়া বাবা, কতদিন আমি মানষরে কইছি আমি আরুয়া না করে, দূর যা আরুয়ার ঘরো আরুয়া। চুরে কুনুদিন কয় নি রে, চুরি করছে করি। আরুয়ার ঘরো আরুয়া কইলে মাতবে না। যখন মাততে না, তখন মানষে এমনেও বুঝবো যে তুই আগে যেলাখান আছলে ইলাখান না, এখন তোর জ্ঞান বুদ্ধি অইছে। কিতা কইতাম তে? আল্লাহ, মানষর আমি তো কিচ্ছু জানি না গো। তুই কইবে সবতা জানোস। আমি কইতাম সবতা জানি। যেন আম্মা বুঝাইরায়, আমি বুঝছি বেখন। আর কেউ কিছু কান্দাত গেলে কইতাম নি, আমি সবতা জানি। আর কুনতা কওয়ার নাই রে বাবা। আমি যেখান কইছি ওখান মানষরে কইও যে তুমি সবতা জানো। তে দেখবায় না মানষে তুমারে দামও দিবো, কদরও করবো রে ফুত। ওই যে কইলায় গো, আমি সবতা জানি। আমি তো কুন্তাও জানি না। তে জানিটা কিতা? ও মাখালর ঘরো মাখাল, ইটা একটা পলিসি বে, পলিসি, যে তুই এমন ভাব ধরিয়া থাকতে, মানষে মনে করতো তুই সবতা আছার আছার জানোস। আমিও তো জানি তুই কুনতা জানোস না। আম্মা, আমিও তো জানি তাইন কুনতা জানইন না। এটা স্টাইল করতাম, স্টাইল করতাম। ও, ও তো বুঝলায়। জানি না, কিন্তু মুখে কইতাম জানি। ওই রে। ওটা তো জানি। ওই রে। ও পাকিস্তান, ও মাইজি। আমি জানি গো, সবতা জানি। তুই জানোস? কিতা জানোস, হ্যাঁ? তুমারও জানি সবতা। কিতা জানো তুমি? এই, তুই কিতা জানোস? আমি আবার কিতা করলাম? আচ্ছা, বাদ দাও, তুমি আমার মাইজি। আমি কিতা করছি? তুমারে ছাড় দিলাম, তুমি বউ, থাকে না। না, ছাড় দেওয়া যাবে না, এনে কইয়া যাওয়া লাগবো রে বাবা, আমরা এ রে বাপ রে বাপ, মাইজির ওষুধে কাম করছে গো, টেরাই করলাম তুমারে দিয়া, বউরে দিয়া। ও আল্লাহ, ও আমি শান্তি পাইলাম, অঙ্কা মাইলে না, ওরার ঘরর মাইলে না, ওরা তুই আমারে কত বড় টেনশন অখন ফালাইছলে, হি? তোরার লাগি তো আমি স্ট্রোক করিয়া মরি গেলাম নে। আমিও তো গো মাই ডরাই গেছি, আমার দম আর আর যার, আমি আরো মনে করছি তাইন কিতা না কিতা জানিলাইছইন। ও মাইজি, তুমার পলিসি গো মাই, আমার কাজো লাগবো, বুঝছো নি? কারি করবো, কারি করবো, বুঝছো নি? ও সিধার ঘরর সিধা, কুনু মায় কুনু হুরুতারে কিতা খারাপ যুক্তি দেয় নি, বালা যুক্তি ছাড়া। না, ঠিক আছে গো মাই, জাগা মতো দিছো, ঠিক আছে। অতদিন দিলে না কেনে? অতদিন দিলাম না, দেখলাম তুমি কিলাখান চলো। অখন তো দেখলাম তুমার মাথাত কুনতা নাই, খালি ঠুল। না, অখন ঠুল না, অখন এসা কিন্তু বড় আছে মাইজি, ওগুলো চলতাম পারবো, বুঝছো নি? আচ্ছা রে। আমি আইগো, একটু বারা থাকি আই। কই যাইতে? আর কই গো মাই? ও তো গাঁও চক্করো যাইতা তুমার ফুয়া। আচ্ছা রে ফুত, হুন, মানষর লগে উল্টা উল্টা করিস না, বুঝছস? না, না, উল্টা উল্টা পুরানো মায়ের লাগাইস না, আর আইস। আচ্ছা, ও মাইজি, আমি কিন্তু সবতা জানি গো। যা, যা মাইলে নোরা। দেখরায় নি, আমার লগে লাগি গেছে অখন, এই ইয়ো মারা। ও বেটি, হুনো রে, ও চেয়ার খান টানো, বুঝছো নি? আমি একটু আফিয়ার মার বাড়িত যাইরাম। এক দরকার গো মাই। আম্মা। দেখি তো বেটিরে পাইনি। তাড়াতাড়ি আইও গো। আচ্ছা। তুমি তো ইখানো গিয়া বইলে আর আও না। আচ্ছা, আর ইয়ো করিও, লতা গান বানাইলে ইয়ো রে ফুত। বুঝছো নি? আচ্ছা রে, বুঝছি। আচ্ছা, তুমি অউ একটা মাত মাতলায় নি, কও চাই, হে? তুমি তারে ডরাইয়া তুমি আমার লগে দেখা করতে চাইরায় না, ইটা কিন্তু ঠিক নায়। তুমি বালা করি জানো আমি তুমারে কতখান মিস করি। তাইন সমস্যা করবা ঠিক আছে, কিন্তু আমি তো তুমার লগে লুকাইয়া দেখা করমু, তুমি ইখান বুঝো না কেনে? তানর সামনে কিতা আমি দেখা করমু নি, কও চাই? আমি তুমারে যে মিস কররাম। কও না, কুন সময় দেখা করবায়? কিতা? জামাই? দূর, অত জামাই জামাই ফালাইয়া। জামাই না, একটা কলা গাছ। আর ও কলা গাছর লগে আমি সংসার কররাম, বুঝছো নি? তুমি যদি নিজে চউখে দেখতায়, তাইলে বুঝলায় অনে আমি কিতা লইয়া সংসার কররাম। আমি তো না পারতে সংসার কররাম। এখন কও, আমার লগে দেখা করবায় কেনে? এরে, আমার লগে যদি দেখা না করো, তাইলে কিন্তু আমি ও ফোনটা আমার কিন্তু ফোন দিলেও পাইতায় না। সত্যি দেখা করবায়? কুন দিন দেখা করবায়? ও টাইমটা তো কইতায়। আচ্ছা, ঠিক আছে। সত্যি কইরায় তো? ও চুমকি ভাবি। আচ্ছা আব্বা, অখন রাখি দেই, হ্যাঁ, তুমি তুমার নিজর খেয়াল রাখিও আব্বা। রাখি দিলাম অখন, পরে মাতমুনে। ই ভাই, কিতা অইছে ভাই? কার লগে মাতো? ও ভাই, ফোনে মাতরাম। জানো নি, আমার আব্বা নানি যে বেমার, ও তান লগে ফোনে মাতো আছলাম। অসুস্থ নি? ওই রে ভাই, যে বেমার। যায় যায় অবস্থা। ওই রে ভাই, একবারে সকরাতো, আমারে দেখবার লাগি তান জান যার গি, ও কইছইন যাইবার লাগি বাড়িত। বয়স অই গেছে বেশি? খুব বেশি, 100-র কান্দা কাছাত। ও চুমকি ভাবি। তুমি মনে হয় জানো না গো, কিতা? ভুলি গেছো নি? কিতা ভুলি গেছি ভাই? তুমার বাপ তো বউত আগে মারা গেছে। আমার আব্বা নি? ও, আমার আব্বা মরি গেছইন না নি? ও, আমি ভুলি গেছলাম। দেখো, শোকে শোকে ভুলি গেছি। আমি তো আমার ভাইর লগে মাতো আছলাম, আমার ভাই বেমার, আমি আমার ভাইরে দেখাত যাইতাম, ভুলি গেছলাম। ইয়া পাকিস্তান। ও ভাবি, তুমি যে বেইমান। হ্যাঁ, আমি বেইমান? ও ভাই, আমি বেইমানির কিতা করলাম? তুমি আমারে কইলা তুমার তান কুনু ভাই নাই, তুমি তাইন তিন বইন, হুম? আমারে কইলা আমার ভাই লাখান লাগে, আমারে ভাই বানাইলা। ওহো, কইছলাম নি? দেখো। আমার ভাই নাই, না নি, আমরা তিন বইন। ওহো, ভাবি। ভুলি গেছলাম, হি? আমি কিন্তু সবটা জানি গো। জানো? কিতা জানো ভাই? কিতা জানো? জানি, সব তো জানি আমি। কিতা জানতাম না। জানো নি? দূর। তুমি যখন জানো, তে আর ওই অভিনয় কররাম কেনে তুমার লগে। এরে, ভাই, হুনো না, তুমি যখন জানো না নি, কেউরে কইও না। ইটা তুমার আমার ভিতরে থাকুক, ইখান কেউরে হুনানি যাইও না। না, আমি কেউরে কিতা হুনাইতাম তে? কেউরে কিছু কইও না, ও যে আমি কিতা, আমি জানি গো, সবটা জানি তো। ও তো জানো তো, জানি যখন লাইছো, তে আর অভিনয় ওই, ওই, না, বুঝি, বুঝছি। আচ্ছা, যাও। ও তেরা ভাই, তেরা ভাই, হুনো না। তুমার লগে আমার দরকার আছে। কইরাম যাইরায় না নি, আমি তো বুঝরাম তুমার আতো যে টেকা পয়সা নাই, কিন্তু ইয়ে করছিলায়, অখনতা রাখি ধরো, বা যেস্তা খাই। এই, এই, দরকার নাই। এই, এই, আমার কথা হুনো, হুনো। বইন না, আমি তুমার ভাইরে ডাকছি, অখনতা রাখি ধরো। পাকিস্তান, ইদিনকু আমি 100টা টেকা লাগি তুমার কত আতো পাও ধরলাম গো, দিলায় না গো। ইয়া আল্লাহ, আমি তুমার ভাইরে ডাকছি না নি, কও চাই। কিন্তু আসলে বান্তি আছলো না, অতার লাগি দিতাম পারছি না। আজকে আছে, অতার লাগি যাচিয়া দিলাইলাম। ও। একটা কথা কই, ওই যে আমরার ভিতরে যেটা মাত অইছে না নি, তুমি যেটা হুনছো, ইটা যেন কেউ না জানে। না, না, কি দরকার? আমি কিতাও বা আমি কিতা কইতাম আর কিতা মাত আচ্ছা। কইতায়? না, ও বাড়ি বাড়ি যাইরাম কি? বুঝছি। যাও তুমি। ভাবি, আমি কিন্তু সবটা জানি গো। কেউরে কইও না, হ্যাঁ, তুমি বলে কিচ্ছু হুনছো না, কিচ্ছু হুনছো না। আমি কিচ্ছু হুনছো না। না, আমি সবটা জানি কিন্তু, বুঝছো? কিচ্ছু হুনছো না কিন্তু। আচ্ছা, আচ্ছা, আচ্ছা। আজরাইলর গাঁটো পড়ছিলাম, আর আইবার সময় পাইছে না, আমার টেকাগুন তো লইয়া গেল গি। হ্যালো জান, তুমি ফোন দিলে? তোরে কতদিন না করছি, কতদিন না করছি জুয়েলর লগে তুই বারইয়া যাইতে না। তুই জুয়েলর লগে রিস্কাত ঘুরাছিতা করছ না? আমি কই গেলাম, কার লগে ঘুরাম, ইতা সবটা কি তুমারে কওয়া লাগবো নি? তে আমারে কওয়া লাগবো না নি? তোর লগে আমার একটা সম্পর্ক আছে না নি? হ্যাঁ? তুই না নি, না করলে যে জিনিস না করি, অউ জিনিস করস। কিতার লাগি? কারণটা কিতা আমারে বুঝা চাই। তুমার লগে সম্পর্ক রাখিয়া কিতা করতাম? তুমি অইলা গি আরক বেটির জামাই। আরক বেটির জামাই না নি? এই আরক বেটির জামাই অইছে তে কিতা অইছে? দুই দিন বাদে তো তোরও জামাই অই যিমু। না রে সোনা, আমি হতিনর ঘরো যাইতাম না। হতিনর ঘরো যাইতে নায় মানি? এই, তুই জানিয়া আমার লগে প্রেম করছস নি? জানোস না নি আমার বউ আছে? তার বাদে তো তুই আমার লগে প্রেম করছস, সম্পর্ক করছস। তুই অখন কইরে আবার হতিনর ঘরো যাইতাম নায়। মানে কিতা? মানে অইলো গিয়া তুমি তুমার বউরে ছাড়ো, তারপর আমি তুমারে বিয়া করমু। হুন, আমার হি বউরে ছাড়া যাইতো নায়। ইগু ডেঞ্জারাস। তাইলে আমার আশা বাদ দিলাও। ই কিতা কস? আমি তোর আশা বাদ দিমু কিলা? বুঝছ নাই, তোরে তো আমি বালা পাইলিছি। আমি হতিনর ঘর করতাম না কইছি তো। দেখো বা সোনা, আত ঝাড়া মারি ছুটাইলায়। কত বড় সাহস। এই, তুই যে নানি আমারে কইলে, আমার ঘর করতে নায়, হতিনর ঘর করতে নায়। কার বুদ্ধি লইছো? জুয়েলর বুদ্ধি নানি? জুয়েল ইগুর অবস্থা জানোস নি কিতা? হারা দিন ঘুমায়, দিনে রাইতে 24টা ঘন্টা ঘুমায়, ঘুমাইতে ঘুমাইতে বিছনা উছনা ফসাইলায়। অগুর লগ লইছত নানি? অগুর কথা হুনছত? ই কিতা কও? দিনে রাইতে ঘুমায়, তে কাম কাজ করে কুন সময়? কাম কাজ করে, তবে তারে কাম কাজ করানি লাগে। কিলা জানোস নি? আগে দেখতে নানি বাপ চাচা অকলে সকালবেলা নানি গিয়া কামো যাইতে অইলে, আলো যাইতে অইলে গরু গিয়া তুলতা, গরু ঘুমাই থাকতো নানি, ইগুরে বাইরাইয়া তুলা লাগতো, তুলিয়া তে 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 করতে করতে কামো লইয়া যাইতা। তারও সেইম অবস্থা, ঘুমো থাকতো, ঘুমো থাকবে না, হারা দিনে রাইতে 24 ঘন্টা ঘুমায়, তারে বাইরাইয়া, লাইত্তাইয়া, ঠেলাইয়া, তুলিয়া কাম করানি লাগে। ওলা ঘুমের গাধা। ও ওলা ঘুমর গাধা। তুই অগুর লগ লইছস, বুঝছত নি? না রে সোনা, তে এগুর লগে আমি না। তুমি আজকে যে যেতা কইবা আমি ওতা কইমু। এখন বুঝছত নি, ইগুর লগ ধরিস। ইগুর লগ ধরলে নানি, একবারে সময় থাকতে সবটা শেষ অইবো। অখন হুন, আমি যেখান কইছি, তোরে নানি আমি ফোন দিলাই, খালি ইবায় ইবায় চাস। দেখি কেউ আছে কি না। কেউ না। আমার কথা, আমি হাইঞ্জা বাদে তোরে ফোন দিমু। বার অইস, বুঝছত নি? ঠিক আছে? তোরে দেখি দিন ক্রিম আনিয়া দিতাম, পাইছ না নি? পাইছি। আচ্ছা, কিতা আনবায়? কিতা আনতাম, কও চাই? আজকে লিপস্টিক আনবায়। লিপস্টিক? আচ্ছা, ঠিক আছে। হুন, কেউ যদি আমার কথা কিতা ভাই, ইমন ভাই? কইছে রে বা তেরা মিয়া, তুই মাতিস না অখন। আমি তাইরে একটা উপদেশ দিলাম। এই, হুন, সব সময় মা বাবার কথা হুনবে, বুঝছত নি? স্কুলো যাইবে ঠিক মতো। টেকা লাগলে আমি দিমু, ঠিক আছে? অয়, অয়। মনো থাকবো নি? অয়, অয়, মনো থাকবো। ঠিক মতো মন দিয়া লেখাপড়া। জানি রে ও। তার সব তো জানি আমি। সব তো জানোস। এই, তুই কিতা জানোস? তা জানি, তা কিতা বা, সবতা কওয়া লাগবো নি বা? হ্যাঁ? বাপ রে বাপ, আমি কিন্তু সবতা জানি রে ও, বুঝছো নি? এ আল্লাহ, সবতা জানোইন। অখন যদি আমার মা বাপে জানে, তাইলে তো আমার অবস্থা খারাপ অইযিবো। দূর, তোর রাখ তোর মা বাপ। আমার বউয়ে যদি জানে না নি, তে তো আমার অবস্থা একবারে শেষ। আমি ঘরো উঠতাম পারতাম নায়। ও তেরা ভাই। বলে ফেলো, কিছু বলবা নি ভাই, বলে ফেলো, সমস্যা নাই। ও তেরা ভাই। বলো, বলো। ভাই, চাও তে আমার কথা হুনো। তুমি হিদিনকু আমার গেছে 500 টেকা খরচ চাইছলায় নি? চেয়েছিলাম তো 500 টেকা, তুমি তো দিলায় না রে বা ভাই। দিলায় না, দিলায় না, 500 টেকা দিলায় না। আমারে তুমি বন্ধু অবহেলা করলা। না, না, অবহেলা করছি না। লাগতো না বা, লাগতো না, টেকা দি কিতা করতাম বা? ও, 500 টেকা নেও। নেও, তে আমার ইতা দরকার নাই বা। ইতা রাখি দাও, তোমার কাছে রাখি দাও। কিন্তু খরচ না, এমনে দিছি, তুমি যেছা খাইও। ও, বুঝছি। তুমি আবার আইসক্রিম খাইতে পছন্দ করো, বুঝছো নি? ও, নাই, হয়তো যদি খাওয়াই, রাত্রে খাওয়াই, আইসক্রিম খাইতাম না, অন্য কিছু খাইমু, বিরিয়ানিটা না খাইমু নে। মাতো, মাতো, তার লগে মাতো। না, না, এই, তোরে যেলা কইছি না নি, ওলা লেখাপড়া করবে। তাই লেখাপড়া করে নি? ওই, ওই, তাই তো লেখাপড়া করে। লেখাপড়া করে। রে ভাই, জানি রে ভাই, সবতা জানি বা। ইয়াল্লা, সকল মাত মনে কয় হুনিলিছে। এরে, ও তেরা ভাই, আমার কথা হুনো। কিতা? তুমি না নি যেতা জানো, কেউরে কইও না। ওই যে 500 টেকা দিছি, তুমি আমারে রিটার্ন দেওয়া লাগতো নায়। কিন্তু তুমি কিচ্ছু খাইলিও। আমি কিতা জানি? ওই, ওই, জানি তো, জানি বা। আমি তো জানি রে ভাই। ওখানো কইরাম। বুঝছি। তুমি যে 500 টেকা দিছি না নি, ইগুন আমারে দেওয়া লাগতো না, ইগুন ভাইয়ে খুশি অইয়া দিছে। না, ইগুন খুশি অইয়া দিছো, আমি তাইলে নিলাম বা, আমনে নিলাম তো, আতো নিতে। কেউরে কিচ্ছু কইও না। ওই, জানি তো, আমি সব তো জানি। আমি তো ইখান বুঝছি রে ভাই, তুমি জানিলিছো। বুঝছো নি? তুমি যেখান জানো না, কেউরে কইও না। বাড়িত গিয়া মন দিয়া পড়বে, বুঝছত নি? আর আমার গেছে টিউশনি করতে চাইছো, আমি সময় পাইলে তোরে পড়াইমু নে, বুঝছত নি? আচ্ছা। ওকে, যা, ফোন দিয়া জানাইমু নে। ওই ইমন ভাই, তুমি টিউশনি করাও নি? ওই, মাঝে মাঝে টিউশনি পড়াই। কেনে, তুমি পড়তায় নি? না। জানি বা, সবতা জানি তো কইলাম। বুঝছি তো, জানো রে বাবা, ইখান তাকে কইও না। এরে, আইবার সময় দেখলাম, ভাবিরে দেখলাম, চুমকি ভাবিরে। আমারে দেখা অইছে তান, ও রাস্তাত দেখা অইছে। কোনানো দেখছো? ও রাস্তাত মুখো, ও মুখো দেখছি, ওই যে ফুল হাকাও মেখা আছে, ওখানো দেখছি তানরে। আচ্ছা, এরে, বাদে যদি তোমার লগে কোনো সময় দেখা অয়, তুমি যেতা জানো না নি, তা ভুলেও কইও না। আমি, না বা, ইয়া, আমার বুঝি এক বিলেস লাম্বা এখান টেকা দিছো বা। ওই, ওই, এর লাগি কইরাম, তার লগে বাদে দেখা অইবো না নি? ওই, ওই। দেখা অইলে তুমি কিচ্ছু কইও না। ওই না, তুমি যেতা জানো কিচ্ছু কইও না। কইতাম না। এই জানি বা, আমি জানি বা। ওই, আমি জানি তো তুমি জানো। বুঝছো নি, ও কথা বাকি জানি, সমস্যা নাই। ঠিক আছে, তুমি কই যাইতায়? আমি ও যাইতাম, যাই, রাস্তা বাদি যাই। তুমি কই যাই? আমি তো দোকানে দিয়ে যাইতাম। আচ্ছা, ঠিক আছে, যাই। ও। না, না, তোরে যে দরকারে উবা করাইলাম, তুই বা বুড়বক মানুষ, বুঝ, তোর আকল জ্ঞান কুন দিকে? কিতা বা, আমার কিতা অইছে আকল জ্ঞান? মসজিদর কেশিয়ার অইছত তুই, অইয়া টেকা অতরা লইয়া বই থাকছত, হে? ও হুনো ভাই, মসজিদর কুনু কাম কাজ নাই বা, আমি কাম ই টেকা ইগুন কুন কামো লাগাইতাম কও চাই? নেও বা, মসজিদর কেশর টেকা যুদি তোর আমার কামো লাগাইতাম পারি না, তে আমি মতল্লি আর তুই কেশিয়ার অইয়া লাভটা কিতা অইল আমারে বুঝা চাই? ই কিতা কও ছোট মিয়া ভাই? তুমি অইলা গিয়া মতল্লি আর আমি অইলাম কেশিয়ার। তুমার আমার লাভর লাগি তুমি মতল্লি আর আমি কেশিয়ার অইছি নি? হায় রে বুড়বক, ও তুই বুড়বকও রইলে রে। তোর জ্ঞান আর কুনু দিন অইতো না। তুমি যুদি চাও যে ই পদ পদবি দি লাভ করতায়, করতায় পারবায়। আর তুমি যুদি চাও যে লাভ করতাম না, আমি নিঃস্বার্থে খাটতাম, নিঃস্বার্থে খাটতাম। ইটা অইছে নিজর গেছে। আচ্ছা, অখান কও, আমি যেখান চাই বা আমি যেখান করতাম চাইমু, তুই আমার লগে থাকবে নি? না, না, তুমি তো মতল্লি আর আমি অইলাম গিয়া কেশিয়ার। আমি থাকমু তুমার লগে, কিতা করতা চাইরায় অখান তা কও চাইন আমারে। মসজিদর ফান্ডর টেকা কত আছে? মসজিদর ফান্ডর টেকা অনুমানিক 2-2.5 লাখ টেকা আছে। 2-2.5 লাখ। অয়। না? হুন, তুই আমি অউ 2-2.5 লাখ টেকা দি গরু লইমু। আচ্ছা। লইয়া গরু অগুইন ফালিয়া মোটা তাজা করমু, করিয়া বেচমু। বেচার পরে যে মসজিদর ফান্ডর যে টেকা, টেকার জাগাত টেকা তো রাখ। বুঝছি তুমার কথা। অখন গরু তুমি লইলায় মসজিদর ফান্ডর টেকা দিয়া। লওয়ার বাদে যুদি গরু ইগুন মরি যায়, তেউ কিতা করবায়? দূর ও ভাই, এর লাগি তো তোরে বুড়বক কইবা। তুই পিছেদি যাস কেনে পারছিস? নেগেটিভ কেনে চিন্তাধারা করস খালি? ইতা চিন্তাধারা করলে আর ব্যবসাত লাভ করা যাইবো? এক জিনিসর চিন্তাধারা করছি, খালি লাভ চিন্তা করবে, খালি লাভর চিন্তা করবে, লসর চিন্তা মাথাত করিস না। চিন্তা আছে রে ও ভাই। কিতা বে চিন্তা? চিন্তা নাই তে। সব ওদের বুদ্ধি ভাই কেমনে? ও বাবা, তুই রে বা ইতা টেনশন কইরা আলাপ করিস না। বা সভাপতি টভাপতি ইতা বাদ বাকি যেতা বুঝা লাগে আমি বুঝি। ইতা চিন্তা তুই করার দরকার আছে নি? ওই, ইতা বুঝা তো চাচায় বুঝবা। ও চাচা, কিতা খবর বা? ভালা নি বা? ও বাবা, জাগি রে পুত, মাতর মাঝে জাগি, জাগি রে পুত, জরুরি একটা মাতর মাঝে চাচা। ও জরুরি, আরে না, ঠিক আছে, ও চাচা। আমি কিন্তু সবটা জানি বা, বুঝছো? তুই সবটা জানোস? ও রজব আলী। ভাই। ও ফুয়া নকুন লুকাইলাস নি আমরা? আমি কিতা কইতাম রে ভাই, ও দেখলাম ফুয়া ভাই থাকিয়া। এ বেটা, তুইও নকুন লুকাইলাস, আমরা যে অত সময় মাতছি, ওটা তুই মাত শুনছত নি? আমি মাত বাদ ধরো বা চাচা, জানি তো কইলাম, সবটা জানি বা। ও, মারাইলিছে রে। শুনলে কো রে বা, শুনলে কো। কিতা? ওই যে আমরা যে মাতলাম, ইতা শুনছত দেখো। ইয়া মাবুদ, পাকিস্তান, ইতা কি জাত মাত মাতো বা চাচা বা? এ বেটা। ও চাচা, বাদ ধর ভাই, আমি জানি বা, আচ্ছা, সবটা জানি। হুন রে, যেতা হুনছত, ইতা আমরা এমনে মাতামাতি করলাম, ইতা তো সবটা করা যাইতাম না, যেতা মাতামাতি করছি। কিতা মাতামাতি? কিতা মাতামাতি? যে গরু, ইয়ে বা। এ, মারাইলিছে রে রজব আলী। আগামী শুক্রবারে কিবা এখনো জুতার মালা মসজিদো গলাত লওয়া লাগে। অখন আমি কিতা করতাম তে? লওয়া লাগে তো অখন তুমি লইবায়। আমি তুমারে ই বুদ্ধি দিছি নি বা, তুমি বুদ্ধি বার করলায়। বাবা, মাতিস না। ও পুত, হুন রে বা। ইয়া ভুল করিলছে রে বা চাচায়, বুঝছত নি? লুভ করিলিছলাম মসজিদর টেকার ফান্ডো, বুঝছত নি? ইতারে পুত লগে মাতিস উতিস না। ইতা করতাম নায় বেটা, ইতা এমনে মাতামাতি করছি। ওই, ওই, মাতিস না রে বাবা। বুঝলাম, আমি মাফ করিতাম মনে হয়, কিতা মাতর বা? ও বা, ওই যে গরু যে নানি। ইয়াল্লা রে পুত, আর গরু যাইস না রে পুত। আমরা ভুল করিলছি রে পুত, আর গরু উরু লইতাম নায় রে বাবা। গরু? ও যে চাচা, আমরারে যে মাত তুই হুনছত, ও যে কইতাম মসজিদর ফান্ডর টেকা দি গরু লইতাম আমরা, লইয়া ব্যবসা করতাম। আর রে পুত মসজিদর ফান্ডর টেকা দি গরু উরু লইতাম নায় রে পুত, ইতা তুই মসজিদর ফান্ডর সভাপতির লগে মাতিস না রে পুত। মসজিদর ফান্ডর টেকা দি গরু লওয়া যায় নি? ব্যবসা করো বা, ব্যবসা তো হালাল বা। না রে পুত। না, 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 না। না, না, লইতাম নায় রে পুত। লইতাম নায় রে পুত। ইতা সভাপতির লগে মাতিস না রে পুত। ও আচ্ছা। তো আল্লাহর দোষ। ও প্ল্যান করছিলা দুইজনে? ওই, ওই, ওই। ও মাত তো আইয়া তো হুনলেও তুই। বুঝছি। আচ্ছা, ওই যে আপনার নালি খেতো নানি? গরু একটা বা, গরু আইয়া আল্লাই ফালাই দে বা, গরু সব ছানি ফালাই, আচ্ছা। নালি ছানি ফালাই দে গরু। বুঝছি, বুঝছি। খার ছানের জো করে। ওখান বেড়া দিও। ও গরুর কথা কইলাম, বুঝছো নি? নেওয়া। ও গরুর কথা তুই কওয়াত আইছলে নি আমরারে? ও। নেওবা রজব আলী, নিজর আখলে মরলাম। মরতায় না নি বা, তুমি নে আরে খালি বারবার খালি বুদ্ধি দেও। অখন কিতা অইছে? উবা রে বা, উবা। ও বেটা পুত, তুই যে চাচার গেছে এদিন টেকা চাইছলি, কত টেকা রে পুত খুজছিলে চাচার গেছে? খুজিছলাম তো বা 1000 টেকা। তুমি আরো নানান মাত মাতলায়, কই থাকি দিমু, এই নি সেই নি, সিধা সিধা। ঋণ নিলে ঋণ দিতে পারবে নি? কেনে চাচা? ইয়াল্লা রে পুত, হিদিন চাচার মাথা গরম আছে রে পুত, প্রেশার উঠি গেছিল। এর লাগি রে পুত চাচা কিতা মাতছি নিজেও কইতাম পারাম না। বুঝছি। হুন রে পুত, বিকালে তুমি ওই যে কচিরর চার দোকান, কচিরর চার দোকানো আইয়া তুমার 1000 টেকা দরকার কইছিলে, 2000 টেকা তুমি চাচার গেছে। না বা, আমি অখন টেকা দি কিতা করতাম বা? 2000 টেকা দিয়া আমি তুমার ঋণ মারমু কিলা? অখন তো দরকার না বা চাচা। ও বাবা, তুমি ঋণ মারা লাগতো না। তুমার এই 2000 টেকা চাচা এমনে দিছে যে তুমি খাইতে পারো, চাচার উপরে তুমার দাবি আছে। কচিরর দোকান তো বিকালে আইয়া তুমি টেকা 2000 নিও, ইগুন আর দেওয়া লাগতো না। আচ্ছা, আচ্ছা, 2000 টেকা দিরায় রে বা, ফিরত আবার নিতায় নায়। এক কাজ করি, একটু ভালাই করি লাই। আগামী শুক্রবারে না নিয়া মসজিদর হুজুররে কইমু নে যে মসজিদর ক্যাশ থাকি টেকা নিয়া তুমি জানি ব্যবসা কররায়, যাতে তাইন দোয়া করইন, সব তো আমিন কইবা না নি। আল্লায় তুমার তান ব্যবসা কবুল করিলতা পারইন, বুঝছো না নি? লাভ অইযিতো পারে। ইয়াল্লা রে পুত, তুমার আল্লার দোয়াই, তুমি ইখান কইও না। অখন যুদি তুমি রে পুত মসজিদর ইমাম সাবরে দি দোয়া করাও বরকতর লাগি, তে বরকত না অইয়া মসজিদর সকল মুসল্লি অকলর জুতা আমরার গলাত ঝুলবো রে পুত। ও বাবা, তুমি হিবা যাইও না রে বাবা, সোনা পুত। জুতা গলাত আইতো কেনে বা? ইমাম সাবর লগে তুমার মিল মহব্বত নাই নি? মিল মহব্বত আপনারা আছে। মাঝে মাঝে দাওয়াত খাওয়াইন হুজুররে। আছে রে পুত, মিল মহব্বত আছে, ইতা তুমি বুঝতায় না রে পুত, তুমি হিবা যাইও না। তুমারে চাচায় যে কইছি বিকালে তুমি আইতা এক কচিরর দোকানো, আইয়া 2000 টেকা নিও, নাই? ওই নিও। ইতা কেউর লগে মাততো না, কেউর লগে মাতার দরকার নাই। আচ্ছা, আমি সবটা জানি চাচা, বুঝছো নি? ইয়াল্লা, বাবু, ও তুমি সবটা জানো দেখিয়া তুমারে চাচায় 2000 দিতা। ইয়ে করবো না, আরো 500 দিমু রে চাচা। 2500 দিমু রে। 2500। আর রিটার্ন লাগতো না? লাগতো না, লাগতো না। আমি সবটা জানি রে বা চাচা, বুঝছো? ইয়াল্লা। ইয়াল্লা রে, হুতে গেলে মাতিস না রে, তেরা মিয়া। ও তুমি অক্কল ফেস লাগাইলা, বুঝছো নি? ও মাত মাতা মাততায় না, আর ও ফুয়ায় হুনতো না, আর আমরার ও বিপদি সাজাইতো না। যদি মসজিদো কইলা, কিতা অইবো গো? ইয়া আল্লাহ বেটা, ওখান চিন্তা করবা, ব্যবসা করার আগে 2500 টেকা ফাইন দিলাই। ফাইন দিলাইছি। ও ফাইন খাইয়াও যদি আবার কইলা চিন্তা। না, না। আশা করা কইতো না। কইতো না করি তো টেকা ই 2500 দেওয়া। বুঝছত না? বুঝছি, তার আটো যাই না, কইতো না, ই ফুয়ারে টেকা দিলাইলে কইতো না। ইগু আমার উপরে একটু রাগ আছলো। ও রাগ মিটি দিত কোনো, টেকা অইলে। টেকা 1000 একদিন খরচ চাইছিল, আর দিস না। শুনাইবার খবর নাই। আজকে তোমার একদিন কি আমার একদিন। আমার রাগ কিতা দিয়া যে মিটাইতাম। মাথাত রক্ত উঠি রইছে। এরে, ইখানো খালি চক্কর দিলে কাম অইবো নি? ভাত খাওয়াই, পেটো ভুক লাগছে, আও। আনো। আরে, গরম করে দিবা, আনো। আছলায় কই তুমি? আছলাম কই মানে? আছলায় কই? হামেশা যেখানো থাকি ওখানো আছলাম। হামেশা যেখানো আছলায় না নি? তোমার পেটো ভুকে লাগছে। পেটো ভুকে লাগছে, আমি ভাত দিতাম তোমারে। কোন কাম করি আইছো তোমার যে পেটো ভুকে লাগছে? কও আমারে। দোকানো আছলাম, যেটা কাম করি হামেশা অউ কাম তো করি। হাছা নি, তে আপনে যদি দোকানো আছলা, তে প্রেমতলাত আছলো কে? প্রেমতলাত কে আছলো? প্রেমতলা কুনানো? প্রেমতলা কুনানো চিনো না? ও আমার স্বামী গো, প্রেমতলা তুমি চিনো না? না, হাছাউ কইরাম, প্রেমতলা কুনানো? চিনো না? তো তুমি নাসিমারে লইয়া প্রেমতলাত কিতা করছো? নাসিমা, নাসিমা, কোন নাসিমা? ও, তুমি তো অখন নাসিমারেও চিনতায় না, না নি? কোন নাসিমা কইতায় তো? এরে, আমার সামনে কিন্তু বালা মানুষ সাজার চেষ্টা করিও না, আমার কানো কিন্তু সব খবর আইছে। খবর আইছে? কিতার খবর? কিতার খবর মানে? এরে হুনো, বালা বালা কইলাও, নাসিমার লগে তোমার সম্পর্ক কিতা? নাইলে ও, মনো অইছে নাসিমা, ও ফুয়ার বাড়ির নাসিমা। আল্লাহ, অগুর কথা কইরা নি, কিন্তু অতগুনি এক ফুরি। তাইর লগে আবার কিতা সম্পর্ক? তাই আমারে ফটো পাইয়া কইলো, "ভাইসাব, আমি তোমার গেছে প্রাইভেট পড়তাম।" আমি কইলাম, "গো বইন, আমার সময় নাই তোরে প্রাইভেট পড়ানির।" ও, আর কিচ্ছু নাই। ও আচ্ছা, তুমি তাইলে প্রাইভেট পড়াইতায়। তো মাস্টার সাব, আপনার পড়ালেখা জানা কতখান? আমি তো মেট্রিক পর্যন্ত, ও টেস্টো ফেল মারি দিলাম আর কি মেট্রিকো। মেট্রিকর টেস্টো তুমি ফেল মারছো, আর তাই অইছে গিয়া ইন্টার স্টুডেন্ট। তুমি তাইরে কিতা পড়াইবায়? আল্লাহ, ওখানো তুমি বুঝো না, আল্লায় তোমারে ও বুদ্ধি দিছইন না। আগর মেট্রিক আর অখনকুর বিএ। হাছা নি, দাদারে আধা পড়াই দেয়। তার বাদে তো আমি না করছি, তাইরে পড়াইতাম না। এরে হুনো, শাক দিয়া তুমি মাছ ঢাকার চেষ্টা করিও না। আমার কানো কিন্তু সব খবর আইছে। তেরা ভাইয়ে সব ইনফরমেশন আমারে দিলাইছইন। তোমার লগে তাইর সম্পর্ক, তুমি তাইরে বিয়া করতায়। ইখানো কিন্তু আমারে তেরা ভাইয়ে কইছে। কিতা কইলায়? তেরা মিয়া তোমার গেছে সকলতা কইলছে নি? হারামজাদা, হারামজাদা, টেকা দিলাম। এরে, ইতা মিছা কইছে। কিতা কইলে? হে মিছা মাতে? হে যদি মিছা মাতিয়া থাকে, তাইলে তুমি তারে টেকা, কিতার টেকা দিছো কও? টেকা, খরচ চাইছিল, খরচ দিছি 500 টেকা। খরচ দিছে, না নি? অয়, অয়। এরে, আরেকটা মিছা মাতবা না নি, তাইলে কিন্তু তোমার কপালো হাছাউ কিন্তু শনি আছে। তুমি কিতা মনে করছো? তুমি আমারে বিশ্বাস করো না। এরে, তোমারে বিশ্বাস করতাম না, না করতাম কিতা? তুমি তেরা মিয়ার কথা বিশ্বাস করো, আমার কথা বিশ্বাস করো না। দেও। তেরা মিয়া আমারে কইছে, তুমি তেরা মিয়ারে টেকা দেওয়ার কারণ অইছে গিয়া আমারে কইতো না, গাঁওর মাইনষরে কইতো না, অতার লাগি তুমি টেকা দিয়া তার মুখ বন্ধ করাইছো। হারামজাদা, এই গাছর রখায়, তলার রখায়, হারামজাদারে পাইলাই। হ্যাঁ? পাইলাই মানে? কিতা পাইলাই? না, তার লগে হাছা কইছে, অখন স্বীকার আও। আরে, পাইলাই, হে কেনে আইয়া তালাতালি করে, অখান কইমু। তালাতালি না, তুমি স্বীকার আও। স্বীকার আইলে আমি তোমারে মাফ করি দিলাইমু। আমি তোমারে ছইয়া কইরাম। আরে, আমারও তো সকাল মরার শখ নাই। তুমি হাছা করি কইলাও। আমার কথাখান বুঝো। কিতা বুঝতাম? তাই আমার লগে প্রেম করতে চায়, আমি তাইরে পাত্তা দিছি না। অখানো। হাছা কইলাও। অখান হাছা। তুমি হাছা কইলাও, তাহলে কিন্তু প্রেমতলাত লইয়া যাও তাইরে না নি? আমি লইয়া গেছি না তো, আমারে পাইছে ভাই যাওয়ার সময়। আমারে কয় তুমি বাড়ি থাকি বারো, আজকে তোমার বাপ দিতাম না। এরে, আমার কথাখান বুঝো। এরে, আমার পিছে পিছে আইবা না, না। আমার কথাখান বুঝো। কাঞ্চা সোনা গো, তোমারে বানাইলো কাঞ্চা সোনা। দয়াল মুর্শিদ পরশমণি গো। ও মাইজি, মাইজি গো, ও মাইজি। টং টং। কিতা অইছে, হ্যাঁ? মাইজি কই? আম্মা যে অউ যে বারইয়া গেলা, এখনো তো আইছইন না। আইছইন না নি? বাহ, আম্মা আইছইন না। তুমি দেখি আইজকে তো সকাল সকাল আইলা, বুঝলাম না কিছু। সকাল আইবো না নি? এলাকার মাইনষে একটা দাম দেওয়া দিল তেরা মিয়ারে। আমার মাইজির ওই যে বুদ্ধি অ্যাপ্লাই করছি না নি? কারি করছে গো, বুঝছো নি? টেকাও রুজি করছি। টেকা রুজি করছো? ওই, ওই। ও, কিলা? ইতা তো আমি সবটা জানি, ওটা কইয়া অইয়া। ও, দেখলাম। সবটা জানো। তুমি মাইনষর কিতা জানো? দুর! কুরুনির ঘরর কুরুনি। মাইজিয়ে যেটা কইছইন, মন্ত্র শিখাই দিছইন নি, অখান খালি কইছি। অখান কইছো আর মাইনষে তোমারে টেকা দিলাইছে। দিল কেনে বে, ইগু মাইজি জানইন বে, কিতা লাগি দিল বে? মাইজিরে তো জিগার মো, মাইজি ইগুর ভিতরে, ই মন্ত্রর ভিতরে অত কিতা রস গো মাইজি। মাইনষে আমারে মায়া করে। যে গিয়ে ঠেলা মারি বিদায় করতো, গিয়ে ফিটা দেয়। হে, টেকা দে। বুঝলি নি ব্যাপারটা, বুঝলি নি তুই? আমার মাথা বাইদি তো কিচ্ছু হামার না। তোর মাথা দিতে হামাইবো কিলা বে? তোর মাথা আর মাইজির মাথা এক নি, হে? আচ্ছা, ক চাই, তুই ই কামটা করলে কিলা? কোন কাম, হে? আমি আবার কিতা করলাম? এ? তুমি কিতা করলায়, নায় নি? জামাই বাড়িত নাই, হড়িও বাড়িত নাই, অউ সুযোগে তুমি কিতা করছো? এ? কিতা করছো গো? ইয়া আল্লাহ। আমি কিন্তু সবটা জানি, বুঝছো? হ্যাঁ? আমি যে 2 কেজি চাউল চুরি করিয়া বেচছি, তুমি দেখিলাইছো নি? কয় কেজি? 2 কেজি। খালি 2 কেজি চাউল নি? আমি কিন্তু সবটা জানি, বুঝছো নি? আমি আরো জানি, সবটা জানি। হ্যাঁ, না, ও তো গত সপ্তাহে না নি 2 কেজি, আরো 2 কেজি চাউল বেচছি চুরি করিয়া। আর আম্মার, তুমি যখন বাসাত থাকো না, তো ওই যে আমরার মুরগির ডিম আছে না নি, আম্মারে কই মুরগির ডিম দিছে না। আমি সবটা জানি তো। বিশ্বাস করো, আর কুন্তাও না। খালি ও তুমি আর আম্মা যখন বাড়িত থাকো না, তো মাঝে মাঝে আমি অতা অতা নিয়া বেচি খালি। মাঝে মাঝে সবটা বেচো। এই, হিদিনকু যে তুই কইছলে, মুরগি যেন, মুরগি ফালাইয়া কিতা থাকি, তাড়িয়া থাকি, ডিম চাইর পাঁচটা ভাঙ্গিলিছে। ইগুন তুই বেচছত নায় নি? হ্যাঁ? অয়, অয়, হেদিন যে ডিম ভাঙছিল, এগুন ভাঙছে না, এগুন আমি বেচিলাইছি। বেচিলিছো? কত বেচছো? কত বেচছি কেন তুমি না? আচ্ছা, বাদ দেও, বাদ দিলাম। এই, মাইজি যে আমরা কালা গাই কিরাইতা, দুনা ভরিয়া দুধ দিত। খাওয়ার সময় মাইজি এক গ্লাস আর আমি এক গ্লাস খাইতাম। আর তুই কি সুন্দর কইতে, আর নাই দুধ। দুধ কিতা অইতো? ওগুনও আমি বেচিলাইতাম, কিন্তু আমার ভাগের গুন আমি বেচতাম, তুমরার ভাগের গুন বেচছি না। হাছা নি? অয়। ও মাইলে নরি। ও তেরা মিয়া, তেরা মিয়া রে। জি। তুমার ভাঙ্গা ঘর কেনে বুঝছো নি অখন? জি অয় চাচা, বুঝছি। তেরা মিয়া বুঝছো? তান ভাঙ্গা ঘর কিতার লাগি? ভাঙ্গা ঘর কিতার লাগি? তেরা মিয়ার, বুঝছো নি? ইতা টেকা কিতা করতায় তুমি? ও তো কিতা করতাম? ও তো তুই রুজি করতায়, ইতা টেকা দি কিতা করতায় তো কও না? কিতা করতাম আবার? ও, বাপর বাড়ি পাঠাইতাম, আর তুমি তো আমারে কুনু কিচ্ছু দেও না কিনিয়া। দেও না। আমি অতা অতা কিনি। অতা অতা কিনো? ও পাকিস্তান! তেরা মিয়ারে ফকির বানাইয়া, তেরা মিয়ার মা যখন ঘরো থাকইন না, তেরা মিয়া যখন ঘরো থাকইন না, তখন ডাইল, তেল, লবণ, পিয়াজ, অতা তুমি বেচো। ইয়া পিসিমা! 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 আমার ঘরো ডাকাতি করি দিছো। আমার ঘরো ডাকাতি করি দিছো। পিসিমা! ইয়া পিসিমা! বিশ্বাস করো, বিশ্বাস করো, আমি আর করছি না। আমি আর করছি না। ঘরো যা, ঘরো যা। আর চুরি করতাম না। ঘরো যা। নিমচি, নিমচি, চুরি কর, আর চুরি করতাম না। আর চুরি করতাম না, আল্লাহ, চুরি, ডিম বেচো, ডিম বেচো, না, ডিম চুরি নি। আর বেচতাম না ডিম। গরুর দুধ, না, গরুর দুধ, গরুর দুধ না। গরুর দুধ বেচো। গরুর দুধ আছে। তেরা মিয়ার ভাঙ্গা ঘর। সত্য। আবার বারো চুরি। আবার বারো চুরি। ঘরো থাক। ঘরো থাক। খরাফর খরা, খবিসর খবিস। ইতরর ইতর নি। ইয়া পিসিমা, অইছে। তেরা মিয়া আইজকু নাই, কই গেছইন? নেও বা। মান ইজ্জত আর রইল না। মান ইজ্জত তো যা আছে শেষ। কিলা মান ইজ্জত শেষ? ইয়া, তে মান ইজ্জত রইল কিলাখান বা? আস্তাটা গাঁওর মানুষে হানাহানি কানাকানি করের। কিতা অইছে? মতল্লি আর কেশিয়ার চুর। ও বাবা, তোর লগে যুদিন রে ভাই একটা পরামর্শ করলাম, এখনো তো ব্যবসা করা তো গেছি না, ব্যবসাও করছি না। একটা পরামর্শ এবে তোর লগে করছি, আর তুই জানাইলিলে আস্তা গাঁও ডম্প করিলিলে। ও তুমার বিবেকে ধরলো কিলা যে আমি কেশিয়ার আর তুমি মতল্লি, আর আমি গাঁও ওগু ডম্প করিলিমু? তুমি বিশ্বাস করলা কিলা রে? আমি কিলা ইখান কইমু? আচ্ছা, হুন চাই। তুই আর আমি পরামর্শ ইখানো করি খালো। আর কেউ হুনছিল না, আর কেউ ইখানো আমরার কান্দাত আছলো? আছিল না। তে তো পরামর্শ তো একমাত্র তোর লগে করলাম বাউ। ই জিনিস আস্তা গাঁওর মানষে জানলো কিলা? আমি রে ভাই দাদা কইছি না, কে কইছে, কে না কইছে, ইখান আমি কইতাম পারতাম না। গাঁওর মানষে কইছে, অখন আমি তুমারে কিতা করতাম? তুমি কেশিয়ার, আমি অইলাম, তুমি মতল্লি আর আমি অইলাম গিয়া কেশিয়ার। তে অখন তো ইজ্জত যেটা আছলো, ইজ্জত শেষ। অখন তুমি চিন্তা করো কিলা জান বাঁচাইতে। কিলা আগামী শুক্রবারে মান সম্মান লইয়া মসজিদ তনে ফিরিয়া বাড়িত আইতে। আর না জুতার মালা গলাত লওয়া লাগে। আমার মান সম্মান যা ইজ্জত আছে শেষ, আর কেউ উনের উনের। ওবা, তুমার বুদ্ধি হুনিয়া বুঝছো নি, ই অবস্থা। আমি সরল সুজা মানুষ আছলাম, কেশিয়ার দিছলা আমারে, বানাইলা তুমারে মতল্লি। অখন যুদি শুক্রবারে জুম্মাত না নিয়া বেইজ্জত বেবরণ করো, সবতা তুমার কথা কইলিমু আমি। চুরার ঘরর চুরা, চুরার ঘরর চুরা, মিস নাই, মিস নাই। গাঁওর মানুষরে তুই হুনাইছস, তুই হুনাইছস আস্তা গাঁওর মানুষরে। ওবা, মুখ সামলাইয়া মাতো। আমি চুরার ঘরর চুরা অইতাম কেনে? আর আমি কিতা লাগি কইতাম বা, তুমি খালি আমার লগে বিতর্ক করো। মুখ সামলাইয়া মাততাম, মুখ সামলাইয়া মাততাম না, তুমার কিতা কথা, তুমারে মায়া দিমুনে, হুঙ্গা দিমুনে তুমারে, ওই। তুমারে হুঙ্গা দিমুনে। ওই, ওই। হারামজাদা। আমার কথা হুনো। আমি কইছি না রে ভাই দাদা, বুঝছো তুমি? আমিও পাঁচ ওয়াক্ত নামাজ পড়ি, তুমিও পড়ো। আমার দেশর কথা তুমারে কইলে অই যিবো কিলা বা? আমার সম্ভব অইলো, বুঝছো নি? অউ যে ওদিন দুইজনে মিলিয়া মাতিছিলাম, আর অউ তেরা আইছিল। মনো আছে? ও তো অউ চুরার ঘরর চুরায় রে, ইখান করছে রে। এই হারামজাদায়, হারামজাদারে 2500টা টেকা দিলাম বে। আর অনে আমরা দুইওগে মারামারি করিয়া মররাম, গালাগালি বকাবকি কররাম, দেখরে। কিতা না মতল্লি, কিতা চিল্লাচিল্লি করো, হি? কিতা চুরি অইছে? ও দেখো ভাবি, তুমারে পাইছি রে গো বইন, বড় ভালা অইছে, বড় ভালা অইছে। ওই। বড় একটা সমস্যার মাঝে। তুমার ফুয়ায়, তুমার ফুয়ায় তেরা মিয়া ই কামটা করলো কেনে? আমার ফুয়ায় কিতা করছে, অখান তো হুনা লাগবো আগে। কেনে? তুমি গাঁওত কিতা কুনতা হুনছো না নি? গাঁওত তো রে বাবাই কত বিষয় হুনি। কিতা, কুন বিষয়? না, না, অউ কথা, অউ যে আস্তা গাঁওর মানুষে হুনছো না নি বুলি দিরা, মতল্লি চুর, কেশিয়ার চুর, আমরার কথা। আমি তো জানি না রে বাবাই, ইখান তো হুনছিও না কেউর মুখো। জানো না নি? নে ও বা, নিজেও জানাইলিলাম নিজর মুখে। আচ্ছা, জানিলিছো যখন ভাবি, নিজে যখন কইয়াও লিছি, তে আর তুমারে কই। অউ যে তেরা মিয়া একটা মিছা মাত মাতলো গো ভাবি, আমরার নামে একটা অপবাদ তুললো। আমরা দুইওজনরে মানুষরে যে তুমি চিনো, কিলা চিনো? আমরারে চুর করি জানো নি? না, না, চুর অইলে কিতা মসজিদর ক্যাশিয়ার তানরে বানায় নি আর তুমারে মতল্লি বানায় নি? অউ তো ভাবি বুঝছইন বিষয়টা, অউ তো আপনে জাগাত গেছইন, এর লাগি কইছেন মানুষর একটা জ্ঞানর দরকার। অউ তেরা মিয়ায় যে ভাবি একটা বদনাম তুলছে আমরার নামে, আমরা দুইওগে বুলে মসজিদর টেকা দি বুলে, মসজিদর ক্যাশর টেকা দি বুলে আমরা ব্যবসা বাণিজ্য কররাম, টেকা পয়সা বুলে আমরা খাইলিরাম, খরচ করিলিরাম। অতা ভাবি আস্তা গাঁওয়ে বদনাম তুলছে। ভাইসাব, জানইন তো আমার ফুয়া ইগু সিধা, সিধার ঘরর সিধায় কুনতা বুঝে না। এমন এখন মাত মাতে মাতিয়া ফেস লাগাইলায়। অন ইখান মাতলো কেনে ইখান তো আমি জানি না, হেও তো আমারে কইলো না। ওই ভাবি, আইয়া আমরার আগেদি আইয়া খালি কয় জানে, জানে, আমি সবতা জানি, আমি সবতা জানি। কইয়া এমন এক ফেস লাগাইছে না নি ভাবি, অখন কেউরে কইতামও পাররাম না, সইতামও পাররাম না। অখন হুনো ভাবি, আমি কই, অখন আগামী শুক্রবার অইলো গিয়া জুম্মাত, বুঝছো নি, বিচার ইগুলো। বিচার। যদি তুমার ফুয়ায় না নি কথা কয়, আর আমরার উপরে ইলা কুনু অপবাদ অয়, আমরা তুমার ফুয়ারে কিন্তু ছাড়তাম নায়। অইছে রে বাবাই, অখন বিয়াক্কল মানুষ, ইগু সিধা সিধা জানো তুমি তাই। জানিয়া উনিয়া যদি ইলাখান তার উপরে একটা পদক্ষেপ নেও, কিতা কিতা অয় নি? অখান কইতাম চাইরাম ভাবি, আপনে আপনার ফুয়ারে একটু বুঝাউক্কা যে আগামী শুক্রবারে যদি মসজিদো মুসল্লি অকলে যদি লইয়া বইন, আর আমরার ব্যাপারে যদি কুনু মাত মাতামাতি করইন, তে ভাবি তেরা মিয়া কইতো যে হে ইটা মিছা মাতছে, আমরার ব্যাপারে কুনতা জানে না। আমি বাড়িত যাই, বাড়িত গিয়া আগে তার লগে বুঝি, বিষয়টা না বুঝিয়া তো আমি অখন কুনতা কইতাম পারতাম না। ওই আচ্ছা, তে ভাবি, আপনে বাড়িত গিয়া তার লগে বুঝিয়াও না নি, আর একটু তো আপনে বুঝাইয়া কইন যে, অখানতা কইলা যে ভাবি। আচ্ছা তো ভাইসাব। আচ্ছা, শোনা ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওবা। দেখলাই। ওবা, ইনো তো দেখরাম আমি তেরার কুনু দোষ নাই। দোষ তো অইলো গিয়া আমরার। হায় রে বাবা, রজব আলী, তোরে লইয়া আমি আরো বড় বিপদো পড়ছি। জান বাঁচানি ফরজ বা, জান বাঁচানি ফরজ। কিলা জান বাঁচাইতে, ইজ্জত বাঁচাইতে, অউ চিন্তা কর। অখন তোরে আমি আরো বুদ্ধি দিই। আমরারে যদি বাই চান্স মনে অইলা শুক্রবারে সকল মুসল্লি অকল বইন, বইয়া ই ব্যাপারে মাত তুলইন। আর তেরা মিয়ায় যদি দেখোস যে নে বিষয়টা ক্লিয়ার করিলা। ক্লিয়ার করিলে আমরার উপরে দোষ পড়ি যার। অউ সময় আমরা কইমু যে আমরা মাতামাতি করছিলাম যে যদি মসজিদর টেকা পয়সা আপাতত মসজিদর কাম কাজ লাগে না, তে কইমু নে মুসল্লি অকলতরে দলা করি আপনারা যদি মত দেইন, তে মসজিদর টেকা দি কুনতা ব্যবসা বাণিজ্য করউক্কা, দোনো গরু উরু লইয়া। ওই, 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 হে হুনতে ভুল হুনছে। ওই, আর মসজিদর ফান্ড বড় অইবো। ওই, বুঝছি। অখান আমরা মাতামাতি করছি। আর হে আইয়া লাগাইছে আপনারার গেছে উল্টাটা। হে তো একটু বেদিশা নায় নি। কইয়া কথা কাটাই লাগবো। আমি যেলা মাতি, তুইও সেই মোল্লা মাতি। ভাই, কুনু সমস্যা না, আমি তুমার ঘরে ঘরে সায় দিমু। ওই, আবার যদি দুইজনে যদি দুই লাখান মাতি রো তোমার। ও আল্লাহ রে বা, তুমি আমারে ইলাখান ধরা খাওয়াইতাছলায় নি? আজকে যে আমি ধরা খাইলিছি, এখন আম্মায় জানলে কিতা অইবো? প্রমাণ অই যাইবো তো আমি যে চুন্নি, ঘরর জিনিস চুরি করি মাইনষর টাইন বেচি। ও আল্লাহ, আমার কিতা অইবো? আমি এখন কিতা করমু? আমি কিলা কইমু? কিতা গো? এই? ও আম্মা, তুমি আইছো নি গো আম্মা? কিতা অইছে বেটি? আর কইও না। তুমার ফুয়ায়। আমার ফুয়ায় কিতা করছে? হ্যাঁ? তুমার ফুয়ায় খামোখা আমারে হারা বাড়ি দৌড়াইয়া যে মাইরটাই না মারছে। কিতার লাগি মারলো তে? আন্দু গো আম্মা, আমি কিচ্ছু করছি না। আন্দু তুমারে মারি দিল নি? হ্যাঁ? এই গেল কই? কই মারিয়া গেছে নি আমারে মারিয়া? চুট লাগরার ঘরর চুট লাগরা। আন্দু বেটিরে কিতার লাগি মারলো, ইখান তো আমারে কওয়া লাগবো, হ্যাঁ? ও মাইজি, তুমার তুমার মন্ত্রে কাম অইছে গো। ও চুপ লাগরা। মন্ত্রর কথা বাদে কইবা, বেটিরে তুমি আন্দু কিতার লাগি মারিয়া গেলা অখান আমারে কও। ওরে বাপ রে বাপ। আম্মা, ই তো বিচার দিলাইছো, নায় নি? এই, বিচার দিব না নি? তুই কেনে মারলে, কেনে মারলে, কুনু কারণ ছাড়া বেটিরে কেনে মারলে? কারণ ছাড়া নি গো মাই? ঘরর মাঝে কিতা জাগা দিছি জানো নি? কালসাপ চুরুনিরে জাগা দিছি। চুরুনি? এ মাইজি, দেখছো নি, দেখছো নি? তাইর ইশারা দেখছো নি গো? শিকার আবে। ইশারা দিলাম। শিকার আবে। আমরা মাইজি ঘরো না থাকলে, আমি ঘরো না থাকলে, চাউল বেচস, ডিম বেচস, দুধ বেচস, অতা কবে? ইয়া পিসিমা, ইয়া পিসিমা দিলাইমু। মাই, মাই গো। জিগা করো, জিগা করো। বেটি, আমার ফুয়া যেন করতা আসানি রে ফুত। না গো আম্মা। ওই গো আম্মা। ইয়া মাবুদ রে ফুত, তুমারে অত বিশ্বাস করিয়া ঘর দুয়ার তুমার আতো ফালাইয়া থইয়া যাইগি। ও মাইজি। ও ডাকাতি খান মাই কেমনে? এই তুমার ঔষধে কারি করছে গো। হিদিনকু কইলো না নি যে তাড়িয়া থাকি মুরগিয়ে লড়া মারিয়া ডিম ফালাই দিছে, চাইরোটা ভাঙ্গিলিছে। এগুন ভাঙছে না, ওগুন তাই নিয়া বেচছে। আর ওই যে তুমি, ওই আমরা খাজা গাইয়ে দুধ দেয় না নি? তুমি কিরাইয়া এনে এনে দুধ না তো না নি? তুমার এক গ্লাস দে, আমার এক গ্লাস দে। আর কয় দুধ নাই, তাই খাইতো বুলে দুধ যায় না। বালা মাইজি দেখাইছে, দুধ বেচে, চুরুনিয়ে চুরুনিয়ে দুধ বেচে। তে ঘর থাকি যেন ও যেন ডিম বেচলো, দুধ বেচলো, ইতা কিতা তুই নিজর চউখে দেখছত নি? ইয়া আল্লাহ গো, আইজকের ঘটনা মনো, আইজকে চাউল বেচছে, বুঝছো নি? তুই দেখছত নি রে? ও গো, দেখছি না গো, তুমার মন্ত্রয় কারি করছে গো, তুমার মন্ত্র বারা কারি করছে, ঘরো কারি করছে, ঘরর চুরে পর্যন্ত ধরিলিছে, বুঝছো না নি? আমি বারা থাকি আইছি, আইয়া কইছি না নি, এরে, আমি কিন্তু সবটা জানি, আর একটু আগে চাউল বেচিছে। মনো করছে আমি দেখিলিছি। বউ। মাই, বউ কইরা নি? কও চুরুন্নি। এ বেটি, চুরুন্নি। ওবা মাইলে না, ওরা আমারে মারতে দে। ও বেটি, তুমারে বিশ্বাস করিয়া ঘরর হকলতা তুমার আতো দিয়া যায়গি, হি? অউ কাম খান তুমি কেমনে করলায় গো মাই, হি? কুন বিবেকে করলায়? আর উনো রে ফুত, অউ যেন ঘরর জিনিস তুমি দলা করি করি নিয়া বেচো, ইতা তো গো মাই অলক্ষী লাগে সংসারো, হি? আয় উন্নতি অয় না। ও আম্মা, আমি আর কুনুদিন ইতা করতাম না, আপনে আমারে মাফ করি দিলাইন না। কথাটা গো মাই মনো রাখিও, বুঝছো নি? আমি অখন কিচ্ছু মাতরাম না, নিজর চউখে যেহেতু দেখছি না, হুনা কথা আমার ফুয়ায় কইছে, বুঝছো নি? আমার চউখো যেদিন পড়ি যাইবো না নি, এদিন আমার চেয়ে খারাপ আর কেউ অইতো না, ইখান মনো রাখিও বালা করি। ও মাইজি, তুমি গলিও না গো, চুরে শুনে না ধর্মের কাহিনী, তাই কিতা বালা অইযিবো নি? অভ্যাস, রক্তর লগে মিশি গেছে, রক্তর লগে মিশি গেছে গো। মাইলে না ওরা, ইতা মাইনষর মেলো গিয়া মাতিও না, বুঝছো নি? শরম, মাইনষে কইবো তেরার বউ চুন্নি, বুঝছো নি? ওই আম্মা, আমি আর ইতা কুনুদিন করতাম না। বংশর বদনাম বার অইবো। ও মাইজি, বারা কান্দো কিতা অইছে গো জানো নি? বারা কান্দো তো হুনছো না, যেগিয়ে আমারে দেখতে পারে না, ওগিয়ে আমারে মায়া করে। ও কান্দাত গিয়ে ওখান কই, তুমার মন্ত্র কই? আমি সবটা জানি, ইয়া মাবুদ, ও তেরা বালা আছত নি? কেউরে কইস না, আর টেকা দে। এ চুট লাগরা, তুই মতল্লি আর ক্যাশিয়ারর ব্যাপারে কিতা মাতছস? তারা না, তো তারার ব্যাপারে তো কিছু মাতছি না গো। তাইন আর আমারে যাচিয়ারা নি, পয়লা কইলা 2000, বাদে কইলা 600 দোকানে দিতাম, 2500 টেকা আমারে দিবা। টেকা তারা তোরে দিতইন না, দিলাইছে। দিলাইছইন তো। দিলাইছে। ও। অউ টেকা অগুন নিয়া বাইলে বাইলে রিটার্ন দিবে কইলা। কেনে? কেনে? ইগু তো খুশি মনে দিছইন গো। কিতা খুশি মনে দিছইন? আমি কইছি গো, আমি সবটা জানি। অখান কওয়ার লগে লগে তারা খুশি অই যায়। তুই কিতা জানোস? আমি তো কিচ্ছু জানি না। তে তুই কিচ্ছু জানোস না, তে তোরে টেকা দিতো কেনে বে মাইলে? তুমি আমারে শিখাই দিছো, আমি খালি অখান কইতাম, মাইনষে আমারে দাম দিবো গো। মাইলে নে, ওরা কুন বেড়া যে তুই লাগাইরে নানি, হি? ও আম্মা। আচ্ছা গো, চুরুনি হুনছাইন, কিতা কি, কিতা? চুরুনি কিতা কও? ও আম্মা। তে তুমার সাউথ কুন অইলে? ও বেআমলি করর বেআমলি। ও আম্মা। আমার খাইছত বালা করো। এরে। টুঙ্গাইয়া, টুঙ্গাইয়া। মা, আতিও না, মা, ও আম্মা। তারা যখন নানি খুশি অইয়া টেকা দিলাইছইন, তে আর অগুন ফিরত দেওয়া লাগতো না গো। হুনছো নি মাইজি? চুরুনির কিলা লোভ? কিতা মাতলো? ও বেটি, আর একজনে টেকা দিছে, এগুন খাইতো কিতা লাগি? ও। এ কিতা আতুর না লেংড়া? এ, আমি আতুর না লুলা বে। এ গো চুরুনি, মাতস না? আচ্ছা, বাদ দে রে ফুত। কিতা করে আনতে অইছে নি গো? এক কাম করো, যাও লওগি। যাও। যা চুরুনি, লগে যা। লগে যা। যাওগি রে গো মাই, যাওগি। লগে যা। এ আমার এক সাতানি সাতা। চুরুনি। এ আমার এ চুরুনি। এ। অনো ব। চুরি কিলা করতো গো মাই? অনো ব। বউ ঘরো বইয়া। আমার তেরা মিয়ার ঘর ভাঙ্গা। আর তাই তার বাপর বাড়ি। চিল্লা। টেকা কুনান পাঠায় জানো নি? তার বাপর বাড়ি পাঠায়। চিল্লা চিল্লে মানুষরে হুনা, হুনে মান সম্মান মার। ও মাইজি। মা, অনো ব, মাইজি পরে ডাক। তোমার এটা অভ্যাস আছে নি? ওটা চুরি করতা নি? অনো ব, অনো ব। জীবন চুরি করতা নি? মাইলে নে ওরার ঘরর মাইলে নে ওরা। দাদি আমারে চুরি ধরতা কিতা লাগি? ইতা অভ্যাস কিতা আমার আছিল নি? ইতা অভ্যাস আমার আছিল নি রে? এই বেআমলি ঘরর বেআমলি। ও, বুঝছি না, ঠিক আছে। ঠিক আছে কিতা? তোমার বংশ ভালা নি? তে আমার বংশ কিতা খারাপ নি? কত ভালা অইলাম। আমার বংশ ভালা দেখিয়া তুই ভালা অইছস। ইগে তোমার চুরি নিয়া তোমার চুরি গে তোমারে গো মাইজি, বুঝছো না নি? এর লাগি তোমারে কইলাম আর কি। ও আল্লাহ। নলেজ দিলাম। নলেজ। আমার নলেজ তুমি দেওয়া লাগতো নায়। আমার নলেজ ভালা করি থাকবো। আর তুমি এ বিষয় লইয়া কুনু মাত আর মাতবায় না, তোমার মুখো যেন আমি আর হুনি না। আচ্ছা, মাততাম না, যাও। মাততাম না, ঠিক আছে। অখন আমার কথা হুনো। কও, ও যেখান কই, আর কুনু কুবুদ্ধি দিতে নি, মাইজি। তুমি আমারে যে বুদ্ধি দিছো, তুমি যে বুদ্ধি আমারে দিছো, সুবুদ্ধি দিছো না কুবুদ্ধি দিছো কও? ইগু তুমারে সুবুদ্ধি দিছলাম, কিন্তু তুমি কথাটা কামো লাগাইতায় পারতায় না, তুমি আস্তা গাউ দিয়া বেড়া কামো লাগাই বেড়া লাগাইলাম না গো, মাইনষে আমারে মায়া করে গো, আগে দাম দিত না, অখন টেকা দে গো। টেকা দেয়টা কেনে রে ফুত তোরে? ও দেয়টা, ও যে আমি যে সব জানি, ও সব জানির উপরে দিতে মাইনষে টেকা। তুই জানোসটা কিতা? ইকা তুমি জানো কিতা জানি? ভাবি, আত ছাড়ো না, দুখ পাইরাম। দুখ পাইরে না, আমি বুঝলাম না ভাবি। তুই জামাই বউ বেচা করছিস, ই মাথা না আমার এখানে হারাইরা। চুপ থাক। কে চুর আর কে বালা মানুষ, আজকে প্রমাণ অইযিতো। তুমি তাইরে খামোখা টানি আনিরায়, খামোখা বেজালটা বাড়াইরায়। কিতা? আমি খামোখা টানি আনিরাম আর বেজাল বাড়াইরাম? তুমার লগে তাইর সম্পর্ক কিতা? ইখান আমি কিন্তু জানিলাইছি। তাইর লগে তো আমার সম্পর্ক চাচার ঘরো বইন, গাঁও দেশর চাচার ঘরো বইন, আর কুনু সম্পর্ক আছে নি? হাছানি, হাছানি, তুমি শাক দিয়া মাছ ডাকরায় নায় নি? তুমি কিতা মনে করছো আমি জানি না? আমি কিন্তু সবতা জানি। যা ঘটের আর যা রটের সব কিন্তু আমার কানো আইছে। আমি জানিলিছি তুমার তার ভিতরে সম্পর্ক কিতা। ইয়াল্লা, তেরায় খামোখা কিতা কইয়া বেড়া লাগাইছে, তুমি খামোখা ভুল বুঝরায়, বুঝছো নি? তাইর লগে আমার কুনু সম্পর্ক নাই। তুই আমার সাথে, এই, তুই আমার সাথে কুনু সম্পর্ক আছে নি? তার লগে আমার কুনু সম্পর্ক নাই, ভাবি। এই, চুপ! একবার খন্নি মারি দিমু দুরা। কিতা কইলে? তেরায় বেড়া লাগাইছে? জি না, তেরায় বেড়া লাগাইছে না, তেরায় হাছাখান কইছে। সহজ সরল মানুষে কিন্তু হাছাখানউ কয়। কিতা কইলে? তেরায় হাছা কথা কইছে, তেরায় সহজ সরল মানুষ। না নি, তেরা যুদি সহজ সরল মানুষ অয়, তেরা যুদি হাছা মাতে, তে তুমার ব্যাপারে আমার গেছে যেখান কইছে, ইখান সত্য কথা নায় নি? কিতা কইছইন তেরা ভাইয়ে ভাবির ব্যাপারে তুমারে? তেরায় কিতা কইছে জানো নি? তেরায় কইছে তুমার লগে কার সম্পর্ক, তুমি লুকাই লুকাইয়া গিয়া ফোনে মাতো, ইচ্ছেন হাছা নায় নি? জি না, জি না। তুমি ইতা তুমার গার থাকি অগুরে নামাইবার লাগি ইতা বানাইয়া বানাইয়া মাতরায়। ইচ্ছাই আমারে তেরায় কইছে। মিছা মাতছে। ও, তুমার ব্যাপারে মিছা মাতছে আর আমার ব্যাপারে হাছা মাতছে, নায় নি? হাছাউ তো, তুমার তানরে তো আমি আতে নাতে অখন ধরছি। কিতা কইলে? তুমি আমারে আতে নাতে কই ধরলা? তুমি তো আমারে আতে নাতে ধরছো না, তুমার কাছে কুনু প্রমাণ আছে নি? তুমার গেছে আমার কুনু প্রমাণ আছে নি তাইর লগে আমার সম্পর্ক? প্রমাণ আছে তুমার কাছে? আচ্ছা, তো তুই আবার মাতস কেনে? এরে, এরে। তাইর আমারে কিতা আতে নাতে ধরছইন, তাইর লগে আমার যে সম্পর্ক কুনু প্রমাণ আছে? তেরায় কইলো কিতা লাগি? তাইলে তেরায় কইলো কিতা লাগি? তুমার লগে তাইর সম্পর্ক? তেরায় তো অখানউ কইছে। তেরায় তো অখানউ কইছে তুমার আরগুর লগে সম্পর্ক। এরে, খামোখা কিন্তু কারোর বেটারে মাঝখানো ফাঁসাইবা না। ওই, ওই, আর তেরার বাড়িত আও। সবটা প্রমাণ অই যিবো। কে হাছা আর কে মিছা। চলো। উবাই গেলে এখানে। আমার হাতে কিতা লাগিছে? তোরে আমি আইও বে রজব আলী, তোর খিয়াল কিতা দুনিয়াই ভাসাইতে না কিতা? এমন এক কথা রে বা শুনা, মুখ তনে বার অইছে, দেখ চাই। ঘুমও নাই, খানিও নাই রে, বাইরে বড় টেনশনে নানি, ই টেনশনে আমার আর জানে মানে না, কুনতা ভালা লাগে না, বুঝছো? হারামজাদার ফুয়া, হারামজাদার ফুয়া, তুই যুদি আমরার গেছ তনে টেকা পয়সা নিছস, তে তুই কথা মুখ তনে বার করস কেনে? আর মানুষরে কস কেনে? ও বা, কইয়া তো তুমি ফাঁসি গেলায় রে ভাই। অখন তারে কিতা করতায় অখান কও। তারে কিতা করতাম? তারে এমনে ছাড় দিতাম নায় রে রজব আলী। যুদি মরি, তে তারে লগে লইয়া মরমু। তেরা মিয়ারে লগে লইয়া মরমু। বুঝছো? ও বুঝছি। আমরার তো আর মান সম্মান গেছে গি। ওই, সবতা বাদ দেও, বাদ দিয়া বুঝছো নি? ফুয়ারে একশো বুড়িলে। ওই, মান সম্মান যখন আর নাই, তে তারে একশো খেছিলিমু। ওই। তে তার আয় আমার লগে আয়। ফুয়ারে আয় যেনো পাইমু, অনো কুটিলিমু ফুয়ারে, উড়িলিমু যে ফুয়ারে। আয় আমার লগে আয়। ও বেটা, বাতি যা, ইমন নি বেটা। কই যাইতে রে বাবা, ই বড় স্পিডে কই ছুটলা চিন্তা? আর কইও না রে বা চাচা, তেরায় কত বড় বেড়া লাগাইছে জানো নি? কিতা করছে বেটা? তেরায় হাছা কথা তো কইছে। হাছা। ও দিকে আরাম দাদা। অনু, অনু। ও আরাম দাদা। ও বাবা, গাঁওর মানুষ কুত্তা পাগল অই গেল। ও মাইজি, গাঁওর মানুষ কুত্তা পাগল অই গেছে গো। তেরা, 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 আজকে বেকা বানাই দিতাম। কত বড় কাম। কই তেরা? থামুক আপনারা। আপনারা কিতা পাইছইন আমরারে? হে? আতর কলই পাইছইন নি যে গরিব অইছি দেখিয়া ফুট করি আমরার বাড়িত আইয়া যার যেতা করবা। ও সোনা মাই গো মাই, দেখলে নি বেটা ইমন? চুরর মাউগর বড় গলা। ঠিক কথা কইছইন। চুরর মাউগর বড় গলা কিতা? কিতা এমন করছে আমার ফুয়ায় যে দৌড়াইয়া লইয়া আইলা? তোমার ফুয়ায় যেতা করের আস্তা গাঁওর মাঝে বুঝছো নি? কওয়ার মতো না। এরে, অত তো না, মাতি 100 বুড়া দিলাম এখানে। খবরদার, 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 আমার ফুয়ার গাত আত দিবা না। তোর সাহস কে দিছে তোমার তানরে? ও মাইলে নরা। কিতা? তুমি কিতা এমন তারার লগে করছো যে তারা তোমারে মারার লাগি বাড়ি দৌড়াইয়া লইয়া আইলো? আমি তো কুনতা কইতাম পারতাম না, মাই, আমি কিতা করছি গো? কেনে, তুমি কিতা করছো তুমি নিজে জানো না নি? তুমি কিচ্ছু না করলে তারা তোমারে আইও নি বাড়িত মারবার লাগি? ওই, তুমি কিচ্ছু করছো না, তারা এমনে এমনে তোমারে বাড়ি দৌড়াইয়া লইয়া আইছিল। ও বা, ও চাচা, আমি কিতা করছি বাবা? ভাতিজা, হুনলায় নি? কি সুন্দর পীর সাবর লাখান মাতে। হে কিতা করছে? এরে, তুমি নু কইলায় তুমি সবতা জানো, হে? ওই, আমারও কইছইন তাইন সবতা জানইন। ও মাইলে নরা, কিতা করছত হি? আর তুই কিতা জানোস, হে? ও বুনো রে বা, আমি তো কুনতা তো জানি না গো। যেদিন থাকি তুমি কইছো আমি সবটা জানি, অউ দিন থাকি খালি জানি। তো তুমি জানোটা কিতা, হে? আসলে কিতা জানি, কেনে আমি জানি না বে? মাইতে যেতা হিকাই দিছে, অকটা তো জানি খালি। কিতা কইলে? তোর মাই হিকাইছে, তোর মাই হিকাইছে রে, তুই আস্তা গাঁওয়ে বেড়া লাগাইতে। উল্টা পাল্টা মাত মাতউক্কা নাহি। কিতা এমন দুষ করছে আমার ফুয়ারে বাড়ি পর্যন্ত দৌড়াইয়া লই আইছইন মারতা করি? আপনার ফুয়া কিতা দুষ করছে অখান আরো কইতাম। আমি আর রজব আলী বেটা, আমি তো অইলাম মসজিদর মতল্লি, রজব আলী অইলো ক্যাশিয়ার। আমরা রে বাবা মাতামাতি কররাম যে মসজিদর টেকা এগুন রই গেছে, অউ টেকা দি গরু লই দিতাম, লইয়া গরু লইয়া ব্যবসা করমু, ব্যবসা করিয়া আমরা দিও বেটা চলমু, অতা মাতরাম আর কি। হে পারে নি করে দিয়া আইতো, আইয়া কয়, "চাচা, আমি সবটা জানি, চাচা, আমি সবটা জানি।" নাইন রে রজব আলী, আইয়া কয়, "সবটা জানি, হে সবটা জানে।" অখন কই, হে যখন সবটা জানিলিছে রে বাবা, অউ তারে দিছি টেকা 2500। দিয়া কইছি রে ফুত, তুই কেউর লগে ইতা মাতিস না, অউ 2500 টেকা দি তুই কুনতা খাইলাইস, চাচারে ইগুন দেওয়া লাগতো। এর বাদে অনো বেটা আস্তা গাঁও চান্দাইলিছে ফুয়ায়। আস্তা গাঁও নায়, কিছু কিছু মানষে জানইন। কিন্তু চাচা, তুমরা দুইজন মানুষ, মুরব্বি মানুষ, তুমরা ই কামখান করলায় কিলা কও চাই? ইয়াল্লা রে ফুত, আশা দিস না রে বাবা। লোভ করিলিছলাম বে চাচায় একাউন্টো অত টেকা দেখিয়া, বুঝছো? এর লাগি মসজিদর টেকাত লোভ করিলিতায় নি বা, ইটা তো ঠিক করছো না চাচা। ওই রে চাচা, অখন তো বেটা আগামী শুক্রবারে মসজিদো বিচার ইটা লইয়া। আইচ্ছা, আইচ্ছা, পাক মুসল্লি এন্ডা চুরাহিন, তুমারে তো বড় বালা মনো করতাম। গাঁওর মানষে বিশ্বাস করিয়া মসজিদর মতল্লি বানাইছে। আর তুমরার কিতা? কিতা সমস্যা? আমার তো গো মাই বিশাল বড় সমস্যা। তেরা ভাইর কারণে আমার সংসার ভাঙ্গি যার। তেরা ভাইয়ে কইছইন বুলে অউ ফিসকিন্দা ফুরির লগে বুলে তানর সম্পর্ক। অখান প্রমাণ করার লাগিও আমি কিন্তু অখন অনো আইছি তারারে লইয়া। খালি তুমি প্রমাণ করার লাগি আইছো নি? আমিও তো প্রমাণ করার লাগি আইছি। তেরা ভাইয়ে কইছে তাইর অন্য বেটার লগে সম্পর্ক, বেটার লগে ফোনে মাতে, মাঝে মাঝে বুলে দেখাও করে। অখান প্রমাণ করার লাগি আমি আইছি অখানো। আইচ্ছা, আইচ্ছা, এ তো দেখা যায় খেসুয়া খুঁড়তে গিয়া সাপ বার অই গেছে, হে? ও ফুত, তুই অততা কেমনে জানোস রে বাবা? আমি কিতা জানি? আমি তো কুনতা জানি না গো। আমি তো তারার সামনে গিয়া তুমি আমারে হিকাইয়া দিছো না নি, কুনু আমারে দাম দেয় না। তে আমি খালি কইতাম, "আমি সবটা জানি, আমি সবটা জানি।" আমি সবটা জানতা বানাইয়া দিলাইছলায় আমারে। আমি তারার কথা কান্দাত গিয়া আমি খালি অখানো খালি কইতাম, "আমি সবটা জানি", বুঝছো না নি? আর অউ তারার ভিতরে কিতা তারাও কয় আমারে। ও রজব আলী। ও ভাই। তে তো তুই আমরার ইতা যে, আমরা যে, আমি আর রজব আলীয়ে যে পরামর্শ করছি, আমি ইতা তুই কুনতা হুনছত না? আমারে বুদ্ধ মারছে না, আমি ইতা হুনা যিতাম নে বা। সর্বনাশ, ই তো দেখলাম নিজর আকলে মরছি। ও বেটা, আমি আমার নিজরে মনে করতাম সব তনে বড় বুদ্ধিমান, বুদ্ধিয়াল। আর আইজকু নিজর আকলে ধরা খাইলাম। ও তেরা ভাই, আমি আর নাসিমায় প্রেম তলাত যে বইয়া নানি কিতা মাতছি, ইতা তুমি হুনছো নি? ও, হুনো জানি গো মাইজি। আমি ইতা হুনা যিতাম নে বা, আমি তো কর থাকি আইছি বা। আমি কর থাকি গিয়া আমি কইলাম আর কি, আমি আসি আসি কইলাম, "বাবা, আমি তো সবটা জানি। ও তুমার তান ভিত্তি কিতা তুমি তো আমারে জানাইলায়।" তো? ইয়াল্লা রে বা চাচা, তে তো আমিও নিজর আকলে মরছি। ই বেআকলর লাখান কিতার লাগি সকলতা কওয়াত গেলাম, টেকাও দিলাম। দূর হ, তুমার মাথাত কুনু বুদ্ধিও নাই। এই, তুই চুপ থাক, খনি মারি দিমু দুরা। আইচ্ছা তেরা ভাই, আমার একটা কথা কও চাই। আমি যে গাছর তলে উবাইয়া ফোনে মাতছিলাম, তুমি কিতা পিছ থাকি সব হুনিলিছলায় নি? আল্লাহ মাবুদ, এরা তো, ও মাইজি, এরা তুমারে পাগল বানাইলো গো। আমি কর থাকি আইয়া তুমি ফোনে মাতরায়, আমি কইলাম গো, "ও ভাবি, কিতা মাতো, কার লগে মাতো?" ও তো আমি আর কই থাকি কিতা জানতাম। আমি খালি এমনে খালি কইলাম আর কি, আমি সবটা জানি, মাইজুর কথায়। সর্বনাশ, তে তো আমি নিজর আকলে আমিও মরছি। আমিও তো সবটা কই দিছি। আইচ্ছা, ঘটনা তো হুনিয়া দেখলাম আমার ফুয়া এনো দোষী নায়, হি? দোষী অইলায় সব, আর দৌড়াইয়া মাররায় আমার ফুয়ারে। আইচ্ছা, ঠিক আছে, আমরা বালা এক দুষ্কাম করিলিছি, আমরা এক ভুল করিলিছি রে বাবা, আমরা তো তারে টেকা পয়সা দিছি, দিয়া কইছি রে বাবা, কেউরে কইস না। এর বাদেও কেনে হে আস্তা গাঁও দেশর মানুষরে চান্দাইলো কইলো। আমিও তো দিছি টেকা, আমি 500 টেকা দিছি, দিয়া কইছি কেউরে কইতো না, তার বাদেও কইছি। আমি কিতা অস্বীকার করছি নি বা তুমার তান টেকা? ও গো ভাবি, আমি অস্বীকার করছি নি গো? দিছো তো দিছো, তুমি তাইন টেকা দিছো আমারে মুখ বন্ধ করার লাগি। তুমি তাইন খালি আমারে বালা পাও নি? আরো তো এলাকার মানষে আমারে বালা পায়, বালা পায় না নি গো মাইজি? তারা আমারে টেকা দিছে, আমার মুখ থাকি খুলিয়া নিতো, কথা নিতো। আর তুমি তাইন টেকা দিছো মুখ বন্ধ করবার লাগি। অইছে, অত মাত মাতিয়া মাত লাভ নাই। তুমি তাইন এনো যারাও আছো, হকলেও কিন্তু এনে ইখান খারাপ কাম করছো, কেউ বালা কাম করছো না, বুঝছো নি? যার যার নিজর আকলে মরছো, আর দুষ দেরায় আমার ফুয়ারে।